大家好，我是小妍，欢迎收看我的爱心食谱。上一期客家妈妈第一次录的视频拿下来了，很可惜哈，不要紧，今天我又请她来分享一道私房食谱哦，来嘛。大家好，我係黃麗健，今日來分享豬腳醋，我們一起來做吧。做。來豬腳醋用嘅材料：半邊豬腳、鹽、餅糖、黑羅劈、辣醬、嫩醬、椒、胡醋、胡拍肉。望一隻拍羅劈嗬，喺阿婆叫到要放嘅嗬。啲啲咧，喺阿婆識到，佢感覺好食嘛，按油呢嘛，冇曬嘛，喺豬肉嘛。放啲拍羅劈去咧，其實食嘅咧煎話好食嘅，嘛按多油啊，還要拍羅劈咧，啲半條羅劈咯，4條半條羅劈咯。啲啲咧劍馬倫羅劈咧，好食咧就半條羅劈咯，如果香咯。啲龜瘦瘦冇？個貴啲啦，半條羅啲劍馬倫羅劈咧，就嘛按香咯。然後現在嘅老薑係咪？老薑咧，喺做嘢嘅時做用個效，啲嫩薑喺我度薑嘢咧面，放啲嫩薑慢嘅。即參見用嘛？แต่ทำเป็นแต่แแต่兩用都แต่ทำเป็น用嘅，而薑嘢咧就放多啲咯，啲老薑個嘢。然後有隻椒啊，用鹽毛用到有隻葡萄椒啊，我用乜解好？有啲羽毛，啲椒咧就放花雕咯，黃椒一滴呵，黃椒一隻，花雕一隻，白嘅椒一隻嘅。OK 咯。哦，啱啱去到巴剎羽毛羅劈嘛，順到兩條，順到一條細條嘅，有冇相干啊？用電線咯，後食咧食用腰一個後食嘅。係啦，我自家做嘛，用細條。啲劍馬倫羅劈都蠻香咯，太條蠻香咯，一細條一香咯。中後叫哦，我燒白我要中過嘛。中班嘅啦。差唔多班人咯，有啲細條嘅。係啦，細條個香嘛，而叫碎嘛，啲劍馬倫都蠻香嘅，食一蠻好食咯。你講有隻條要放落去嘛？唔可以啦，切一件嘅，唔可以嘅。一個妹切一件，一條切一件，條切一件。我們要切的嘛？大切倒切，咁樣啊？切啊！叫太舊冇？叫咯，食半太舊飲冇食，好啱噶啦。這樣對。哦，當中啱咯。做起來要多來夾，要好食。嘛，你就用幾多？唔數幾多嘅，熬熱咯。我烤皮嘛。唔數嘅皮好用嘅，佢起風嘛。然後我們要切片啊？切片。慢盤切薄啲。咁樣。切薄啲。我煮兩下。開貨。開太火細火。放太火啦，包醬嘛。放幾多油啊？放多少好啦，你莫放一個餐內，我放多片看得到。哦，啲後用湯匙咁樣嗬，用心湯匙咯。咩叫豬肉要出油噶嘛？我包香有隻醬係嘛？哦，千眼蒸，燜啲蒸。哦。油辣來蒸，然後咧就用普通嘅油，一啲裝嘅啲啊，出放麻油，咧其實個布嘛，我到薑嘅咧就食普通嘅油後咯，然後我就食普通嘅油咯。放落去包，包香嘅。放餅糖先。豬肉豬肉啲辣嘅。我炒到加餅糖用嘛？唔數嘅，見得樣炒啊，佢變一啲啊黑水啊，跟住辣椒辣落啲黑水嘛，炒完嗰香，炒一陣先係整放材料。sausamu
烏拍油你已經擦緊，嗯，倒啲烏拍油變紫色咯。一湯匙啊，咁啊哦，，要湯匙咯。來放啲椒絲條毛，一啲豬肉末。放啲椒絲醋咧，其實豬肉會慢重啊。嗯，嗱，陣間放啲醋咯。唔熟看啊，放幾多噶啦？你中意食啲酸，你咪放多啲咯；你唔ăn酸，你咪放少啲咯。要到泡落邊放哦。我放落去炒下幾滴噶啦，哦，淥下幾滴噶啦，昂滴滴噶啦，滴啲放啲爆啊啲爆噶啦。嗯，然後鹽咧，鹽要不會放啊？你乜計？鹽慢啲放咯，慢啲放啊。啊後噶啦，後噶啦，好噶啦，放啲有看嘛？白啦，女，嗱看一下。放啲白啲煮噶啦，用得放去白煮啦。OK 啊，can for 啦。啊，倒啲白。得啦啦，打啲多少錢水？我幾多水哦？要按多滴噶，同煮腳要按硬滴噶啦。啊，嗱，你要加多少醋？現在要按多水落，出到兩勺先，到兩勺煮啊啲胡醋，兩勺煮啊佢。喺講你中意食酸嘅咧，就加啲咯；你唔愛食酸嘅咧，你就唔按酸咯。煮嗰陣嚟調味咯，見得啲個開火俾佢滾咯。俾佢灌成啊！嗯，萬樣有隻爆碟嘛？放啲爆一滴，喺講要三步一爆煮起煮起仲個香，冇啲爆咁啲爆一滴有嘅，隻係塞條嘅。塞條一滴嘅，仲要係要爆煮咗一滴嘅啦。有隻罐又愛煮結膠，你哋煮腳嘛，你一煮到靚嘛，最少一叫做咩？叫雞絲啊！啊，叫雞絲咯，叫雞絲反正你一種個靚咩，你都要吉種條最理想咯。鉗些貨啊，煮叫雞絲啊！你灌開，你開中火啦，冇中火佢唔熟啊。放啲中火個啱嘅，中火煮個後，煮得差唔多嗰陣時，一倒葡萄椒，放鹽，灌完下就好噶啦。仲有鉗些啊，鉗中中火中火，OK 咯。中火煮叫雞絲。你開蓋咯，差唔多熟咯，加椒咯，加啲椒去。加兩勺嗰啲葡萄椒，你放多啲嘅嘛？滴嘅，你放多啲咪仲個好食咯，冇放咁多咯，啲唔夠食咯。放啲鹽去，加鹽，加啲鹽，灌兩灌都好噶咯，都仲好香噶咯，滴噶啦，放兩灌好噶，灌兩灌好噶，滴噶啦，先間開餐噶啦。好啦，鉗貨啦。食飯咯，嚟哦，馬啲飯，啊食飯嚟食嚟食，三媽一齊嚟食。先有得拍落劈。我好中意連接，我好中意個拍落劈。啊我中意連接，我好中意連接。哇，好料，老豆，好食好食。那隻豬腳醋有乜嘅故事噶嘛？豬腳醋咧，我都客人咧，要卡要甜定啊，做10 minute 上海 baby 10 minute 啦，出愛豬腳醋嚟擺豬食嘅，同豬食講我要卡甜定，即係阿婆教落嘅。好好食到放爽咁樣。係啊，蘿蔔嗰好食，我中意食蘿蔔咯，我中意連一接喎，隔熱仲嗰好食咯。是豬腳。如果大家喜歡我們這期的分享的話，請幫我點讚、訂閱和分享給你親朋戚友哦。我們下一期再見，拜拜。拜拜。